Hi friends, how are you? I am fine. I am Vidyasagar. I welcome you to my YouTube channel Human Body Healthcare Tips. ఈరోజు మనం ఒక ఇంట్రెస్టింగ్ టాపిక్ గురించి చర్చించుకుందాం. మీరు స్కిప్ చేయకుండా వీడియో మొత్తం చూడండి. ఓకే, ఇప్పుడు మనం కరోనా వైరస్ వచ్చిన వాళ్ళకి ఊపిరి పీల్చుకోవడంలో ఇబ్బందులు ఎందుకు ఉంటాయి, వాళ్ళల్లో రక్తంలో ఆక్సిజన్ స్థాయి ఎందుకు తగ్గుతుంది, వారికి జ్వరం ఎందుకు వస్తుంది, దగ్గు ఎందుకు వస్తుంది అనే విషయాల గురించి మాట్లాడుకుందాం. ఈ కరోనా పేషెంట్కి ఊపిరి పీల్చుకోవడంలో ఇబ్బందులు ఎందుకు వస్తాయి అనే విషయం మనం తెలుసుకోవాలంటే మన రెస్పిరేటరీ సిస్టమ్ గురించి కొన్ని విషయాలు తెలుసుకోవాలి. మనం గాలి ఈ ముక్కు రంధ్రాలు రెండిట్లో నుంచి పీల్చుకుంటాం. ఈ పీల్చుకోవటం అనేది వాలంటరీ, తర్వాత జరిగేవన్నీ ఇన్వాలంటరీగా జరుగుతాయి. అయితే ఇప్పుడు మనం గాలి పీల్చుకున్నప్పుడు ఈ నాస్ట్రిల్స్ ద్వారా, తర్వాత ఫారింగ్స్, లారింగ్స్, ట్రాకియా, బ్రాంకస్, బ్రాంకి, ఆల్విలై అంటే వేరు గ్యాస్ ఏది మనం పీల్చుకున్న ఆక్సిజన్ ఆ యొక్క ఆల్విలైలో మార్పు చెందడం అంటే ఆక్సిజన్ని ఎర్ర రక్త కణాలు తీసుకొని కార్బన్ డైఆక్సైడ్ని విడిచిపెడతాయి. ఈ ఆల్విలైలో ఎక్స్చేంజ్ ఆఫ్ గ్యాసెస్ అనేది జరుగుతుంది. మన లంగ్స్ ఒక ఆకారం ఎలా ఉంటుందంటే ఒక చెట్టు ఆకారంలో ఉంటుంది. చెట్టు మొదలు, కొమ్మలు, మళ్ళా చిన్న కొమ్మలు, బ్రాంచెస్గా ఎలా అయితే చెట్టు విడిపోయి చివరికి ఆకులు ఉంటాయో అలాగా మన రెస్పిరేటరీ సిస్టమ్ యొక్క ఈ యొక్క బ్రాంచెస్ లాగా విడిపోయి ఆల్వియోల్ అనేది చివరి భాగం. చెట్టు యొక్క ఆకుల్లో ఎలా అయితే ఆకులు మనకి పగలు పూట ఆక్సిజన్ వదిలి రాత్రిపూట కార్బన్ డైఆక్సైడ్ వదులుతాయో అవి, అందుకే ఈ కరోనా పేషెంట్లు ఎవరు చెట్లు కింద పడుకోకూడదు చెట్టు రాత్రిపూట. ఎందుకంటే రాత్రి చెట్లు కార్బన్ డైఆక్సైడ్ వదులుతాయి. వీళ్ళకి బ్రీతింగ్ ప్రాబ్లమ్స్ ఉంటాయి. అసలే బ్రీతింగ్ ప్రాబ్లమ్స్లో ఉన్న వాళ్ళకి కార్బన్ డైఆక్సైడ్ పీల్చితే ఇంకా ఎక్కువ అవుతాయి కాబట్టి వాళ్ళు చెట్ల దగ్గర పడుకోకూడదు. ఈ కరోనా సోకిన వ్యక్తికి వైరస్ లోనికి ప్రవేశించినప్పుడు మన బాడీ ఏదో ఫారిన్ బాడీ ఎంటర్ అయింది బాడీలోకి, దాన్ని ఎదుర్కోవాలి అని చెప్పేసి మన వైట్ బ్లడ్ సెల్స్ ఉన్నాయి కదా, బాడీ సోల్జర్స్ అంటాం వాడిని. అంటే సెల్ఫ్ డిఫెన్స్ మెకానిజం అది యాక్టివేట్ అయ్యి వచ్చి కరోనా వైరస్ని ఎదుర్కొంటుంది. ఈ ఎదుర్కొన్నప్పుడు ఒక యుద్ధం లాంటిది జరుగుతుంది మన బాడీలో. యుద్ధం లాంటిది జరిగినప్పుడు ఏమవుతాయి, కొన్ని వైరస్ చనిపోతుంటాయి, కొన్ని మన వైట్ బ్లడ్ కార్పసెల్స్ కూడా చనిపోతూ ఉంటాయి. ఈ చనిపోయినప్పుడు వచ్చేటి మృతి చెందిన కణాలు, తర్వాత పస్, మ్యూకస్, ఆ యొక్క కణాలు విడిచిపెట్టేటువంటి ఎగ్జుడేట్స్, ఈ మృతి చెందిన కణాలు ఇవన్నీ కూడా ఆల్విలైలో ఉండిపోతాయి. వచ్చేసి లంగ్స్ యొక్క ఎక్కడైతే మనకి గ్యాస్ ఎక్స్చేంజ్ జరుగుద్దో అక్కడ వాటిని ఆల్విలైని పూర్తిగా ఈ యొక్క మృత కణాలు వీటితో నింపబడతాయి. ఈ ఆల్విలై ఈ మూసుకుపోయినప్పుడు ఈ యొక్క ఆక్సిజన్ ఎక్స్చేంజ్ అనేది ఆల్విలైలో జరుగుతుందని చెప్పుకున్నాం కదా, అది జరగదు. అది జరగనప్పుడు ఏమవుతుంది, మనకి ఆయాసం వస్తుంది. మనకి బాడీకి తగినంత ఆక్సిజన్ మన బాడీకి రాదు. ఎందుకంటే ఆల్వియోలన్నీ వీటితో నింపబడిపోయినాయి, మూసుకుపోయినాయి. ఇప్పుడు ఈ యొక్క ఆక్సిజన్ లెవెల్స్ మళ్ళా ఇప్పుడు రక్తంలో కూడా ఈ ఆక్సిజన్ మనకి ఎక్స్చేంజ్ ఆఫ్ గ్యాసెస్ జరగట్లేదు. ఇవన్నీ జరిగినప్పుడు ఆయాసం వస్తుంది. తర్వాత మన పల్స్ ఆక్సిమీటర్లు చూసుకుంటే ఈ పల్స్ ఆక్సిమీటర్ లెవెల్స్ కూడా రక్తంలో ఆక్సిజన్ లెవెల్స్ తగ్గుతాయి. ఎందుకంటే మనకి ఆక్సిజన్ బాడీకి వెళ్ళటం లేదు. ఇప్పుడు ఈ యొక్క వ్యక్తిని హాస్పిటల్లో తీసుకెళ్ళి అడ్మిట్ చేయవలసి ఉంటుంది. 95 కన్నా తక్కువ ఉంటే పల్స్ ఆక్సిమీటర్లో ఆక్సిజన్ పర్సంటేజీ, అప్పుడు ఆ వ్యక్తిని హాస్పిటల్లో అడ్మిట్ చేయవలసి ఉంటుంది. వాళ్ళకి ఇప్పుడు హై ఫ్లో ఆక్సిజన్ ఇస్తారు. ఇచ్చి మళ్ళా మెడికేషన్స్ ఇస్తారు. ఈ మెడికేషన్స్ ఇవ్వటం వల్ల మన యొక్క వైట్ బ్లడ్ కార్పసెల్స్ ఇంకా యాక్టివేట్ అవుతాయి, మన యాంటీబాడీస్ యాక్టివేట్ అవుతాయి. అవి
ఈ యొక్క వైరస్ని ఎదుర్కొంటాయి. అప్పుడు ఎలా ఉంటుందంటే, ఇప్పుడు ఈ వైరస్ని ఒక దొంగలు ఈ యొక్క యాంటీబాడీస్ని ఒక పోలీసులుగా మనం పోల్చుకున్నట్లయితే, ఇప్పుడు ఈ మందులు ఇచ్చినప్పుడు మన పోలీసులు ఒక బెటాలియన్ వచ్చినట్టుగా మన శరీరంలో సోల్జర్స్ పెరిగిపోతారు. వైరస్ పెరుగుతుంది, కానీ పోలీసులు పెరుగుతారు. ఇంకా యుద్ధం అనేది పోలీసులు ఎక్కువ మన బాడీలో ఎక్కువ మంది ఉంటారు కాబట్టి ఆ వైరస్ మొత్తాన్ని చంపిబయట తర్వాత అరెస్ట్ చేసేసి ఈ యొక్క కరోనా నుంచి బయటపడతారు. మన తెల్ల రక్త కణాలలో మ్యాక్రోబైట్స్ అనేవి ఉంటాయి. మ్యాక్రో అంటే పెద్దవి, బైట్స్ అంటే తినేసేటివి. ఈ తెల్ల రక్త కణాలు ఏం చేస్తాయి అంటే, ఈ యొక్క మనం మందులు ఇచ్చుకున్నాం కదా, మందులు ట్రీట్మెంట్ జరిగింది కదా, మన సోల్జర్స్ పెరిగిపోయారు, యాంటీబాడీస్ పెరిగిపోయినాయి, తగ్గుతాయి. ఇప్పుడు మన మూసుకుపోయినటువంటి ఆల్విలైలో ఉన్నటువంటి వేస్ట్ అంతా పోయి మళ్ళా పూర్వస్థితికి రావాలి కదా. మనిషి మామూలుగా గాలి పీల్చుకోవటం మామూలుగా జరగాలి, చక్కగా ఆక్సిజన్ లెవెల్స్ నార్మల్ స్థాయికి రావాలంటే ఈ యొక్క ఇక్కడ మ్యాక్రోబైట్స్ అనేటువంటి మన తెల్ల రక్త కణాల్లో ఉండేటువంటి కణాలు అవన్నీ కూడా అబ్జార్బ్ చేసుకుంటాయి. ఆ వేస్ట్ అంతా అబ్జార్బ్ చేసుకొని మళ్ళీ ఆల్విలైని మామూలు స్థితికి వచ్చేట్టుగా చేస్తాయి. దాంతో మనకి ఈ యొక్క పూర్తిగా రక్షణ లభిస్తుంది. తరువాత ఈ జ్వరం అనేది ఎందుకు వస్తుందంటే, మన బాడీలో ఒక రకమైనటువంటి యుద్ధం జరుగుతుందని చెప్పుకున్నాం కదా. యుద్ధం జరిగేటప్పుడు ఏమవుతుంది, టెంపరేచర్ అనేది పెరుగుతుంది. ఎందుకంటే ఇప్పుడు ఒక దేశం యుద్ధాలు చేసుకుంటాయి. యుద్ధం చేసుకున్నప్పుడు బాంబులు వేస్తుంటాయి. బాంబులు వేసినప్పుడు అక్కడ విపరీతమైనటువంటి ఉష్ణం అనేది జనరేట్ అవుతుంది. అలాగే మన బాడీలో కూడా ఒక వైరస్, ఒక మన వైట్ బ్లడ్ కార్పసెల్స్, యాంటీబాడీస్ జరిగే యుద్ధంలో కూడా కొంత శక్తి అనేది వేడి పుట్టి మన శరీరం యొక్క ఉష్ణోగ్రతని పెంచుతాయి. జ్వరం అనేది ఒక సింబల్, మన శరీరం అనారోగ్యానికి గురైంది అని చెప్పడానికి ఒక సింబల్. ఫస్ట్ సింబల్ ఫీవర్ రావటం. ఇప్పుడు దగ్గు ఎందుకు వస్తుందంటే, వీరికి ఎక్కువగా ఈ కరోనా వైరస్ ఈ యొక్క రెస్పిరేటరీ సిస్టమ్ యొక్క పార్ట్స్ అన్నీ కూడా ఆర్గాన్స్ని ఇరిటేట్ చేస్తుంది. ఈ ఇరిటేట్ చేయటంలో మనకి విపరీతమైనటువంటి కాఫ్ వస్తుంది. ఓకే ఫ్రెండ్స్, ఈ టాపిక్ మీకు ఎంతో ఉపయోగపడుతుందని, మీకు ఇటువంటి లక్షణాలు అవన్నీ ఎందుకు వస్తాయో అర్థమైందని నేను భావిస్తూ, I hope that you like my video and channel. Thank you.